আসসালামু আলাইকুম everyone and welcome back to my channel. আমি রেহানা আপনারার মাঝে আজকে আর একটা নতুন ভিডিও লইয়া আইছি। আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আমি এখন পর্যন্ত বেশ ভালা আছি। প্রতিদিনর মতো আজকে আর একটা নতুন ভিডিও, অবশ্যই লাস্ট পর্যন্ত থাকলে বুঝতা পারবা। আজকে আমি বিয়া খাওয়াত যাইয়ার। ইবার মনে হয় রমজানর, ই বছর রমজানর আগে শেষ বিয়া আমার খাওয়া হয়তো বা। কেনে না, রমজান তো আইছে, আর রমজান মাসো আসলে বিয়াত যাওয়া অয় না, আমার খুব কম অয়। তে রমজানর আগে ই লাস্ট বিয়া ই বছর, বাঁচিতে আগামী বছর মনে হয় খাইমু, আলহামদুলিল্লাহ। তো আমি আমার ননদির বাড়ি বিয়াত যাইয়ার আর কি, আমার ভাইগনার। তো একটু আটটু camera shoot, video shoot করি নিলাম, ক্যামেরা অন করলাম, সুন্দর লাগছে, সুন্দর লাগছে। ই সময় টাইম 12টা বাজের আর কি। তো টাইম 12টা অই গেছে। তো 12টার সময় আমরা বিয়াত যাইয়ার, ঠিক খাওয়ার একটু আগে। আর রাস্তার দুই পাশর সুন্দর লাগা আসলে আমার চকুত খুব বাজলো। ভাবলাম একটু ভিডিও শ্যুট করিয়া নেই। আপনারা অনেকে আমার ভিডিও দেখবা বা দেখইন দেশর বাহিরে থাকি আর কি, যেমন বাংলাদেশর তো বাংলাদেশ অনেকে দেখরা, বাংলাদেশর মানষে দেখলে ইটা কুনু ইয়ে নায়, বা বাইরে থাকি অনেকে দেখইন, সুন্দর লাগবো আপনারার, আমি শিওর। ভাবলাম একটু শ্যুট করিয়া নেই। তো আপনারা দেখতা পাররা, এখন ইনো আমার ঘর থাকি বারইয়া যাওয়ার আর কি, প্রায় আন্দাজ করি কইতাম পারি না কয় কিলো, তবে বেশি নায় আর কি। তো ভাবলাম আপনারা আন্দাজ করি নিবা যে কই পড়ে বাড়ি। তো আমি ক্যামেরা করিয়া নিলাম আপনারারে দেখাইবার লাগি। বেশি কিচ্ছু ক্যামেরাত আমি তুলিয়া ধরতাম পারছি কিনা না আমি জানি না, বাট তুলিয়া ধরতাম পারছি না, যতটুকু সম্ভব আর কি একটু আপনারার লগে শেয়ার করিয়া। তো আপনারা যে যেখান তো থাকি ভিডিও দেখরা, আপনারা অবশ্যই এখন দেখতা পাররা আমি বিয়া বাড়ি আইছি। বিয়া বাড়ি আর অত কিছু ক্যামেরা, গ্রামর বিয়া ক্যামেরা হাতো নিয়া গুড় গুড় করিয়া আমার দ্বারা সম্ভব না, সরি। তো ইনো বিয়া বাড়ির স্টেজটা একটু শ্যুট করি নিলাম আপনারার লাগি। বিয়া খাইয়া আওয়ার সময় এক মেহমান বার থাকি উঠিয়া কত বড়ই আনছি দেখউক্কা আপনারা। কারণ এর মাঝে আমি আর ক্যামেরা হাতো নিছি না। আর মেহমান বাড়ি উঠিছিলাম এক জাগাত এক রুগী দেখাত। আওয়ার সময় গাছ থাকি আমরা বড়ই আনছি, আমি দুই কলই। ইগুন এখন আমি শুকাইমু, আচার দিমু। বড় বড় বড়ই, যার কারণে গাছ থাকি পড়িয়া ফাটি গেছে লাগের। তো আমার দুই চাইরটাও ফাটি গেছে লগে। আর ওখানো ভিডিও শেষ করিলিয়ার, ভালা থাকউক্কা, আসসালামু আলাইকুম।